บ่คิดบ่ฝันว่ากระแสน้องอ๊ะอายนั้นจะมาถึงจุดนี้ จะมาถึงวันนี้ได้ วันที่เอฟซีแฟนคลับต้องยอมเดินทางร่วมเส้นทางการทำคอนเสิร์ต ย้ายหม่องย้ายที่ก็มีเอฟซีแฟนคลับไปหาคือเก่าเหมือนเดิม สบายดีเอฟซีแฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้เนาะ เป็นเรื่องราวที่น่าอึ้งทึ่งกันเลยทีเดียวท่านผู้ชมเอ้ย วันที่ 2 เนาะ กะมีงานคอนเสิร์ต เอฟซีแฟนคลับก็ไปคือเก่า เฮ็ดมาลงมาลัยไป วันที่ 3 ก็มีคอนเสิร์ต พ่อๆ แม่ๆ ก็มีมาลงมาลัยไปห้อยคอให้เช่นเก่าเหมือนเดิม ทั้งพ่อทั้งลูก เฮ็ดให้มื้อคืนนี้เสียงดังสนั่นหวั่นไหวอยู่ที่ร้านหมูกระทะแพรวพราว เอฟซีแฟนคลับฮ้องเพลงตามก้นน้องอ๊ะอายต้อย ต้อย ต้อย เฮ็ดให้เวทีมีความฟดความฟื้น ท่านผู้ชมเอ้ย บอสณุก็ยิ้มเป๊ะยิ้มเป้ย เว้าไปยิ้มไป ไผจะไปคิดว่าเด็กน้อยคนหนึ่งเนาะ จากที่บ่มีอิหยัง เด็กน้อยโนเนมคนหนึ่ง ตนเองมาปลุกมาปั้น จนเฮ็ดให้มีชื่อเสียงและก็โด่งดังสนั่นหวั่นไหวขนาดนี้ ซึ่งมันเป็นเรื่องที่บ่มีไผคาดคิดคาดฝันว่านางน้อยๆ คนหนึ่งปัจจุบันนี้จะกลายมาเป็นกำลังหลักกำลังสำคัญของวงเสียงวิหคไปแล้ว เหตุการณ์มื้อวานนี้พวกเจ้า อยู่ในร้านหมูกระทะก็เป็นเวที มีเวทีอย่างดีเด้ ปกติตามที่ข้อยเบิ่งและร้านนี้นี่เขาเจ้าน่าจะจัดลักษณะคือโฟกซองเนาะ โฟกซอง เล่นกีตงเล่นกีตาร์ ฮ้องรำทำเพลงตามปกติหั้นน่ะ หิวน้ำ เขาเจ้าก็เลยมีเวทีเนาะ ลักษณะคือร้านหมูกระทะกึ่งร้านเบียร์ ทุกคนเอ้ย มันเหมาะสมที่สุด บัดนี้อ๊ะอายก็ฉลาดเก่ง ฉลาดเก่ง บ่แม่นว่าสิเอาแต่แนวหมอลำมาขับมาฮ้อง อ๊ะอายเอาเพลงฮัก เพลงลูกทุ่ง เพลงฮัก ซึ่งเป็นหลายๆ เพลงที่น้องอ๊ะอายเคยไลฟ์สดแล้วก็ฮ้องเพลงอยู่ทางเพจของตนเองนะ หยิบยกเอาเพลงตัวนั้นมาฮ้อง ป๊าด ทุกคน ม่วนไพเราะเสนาะหู ตอนอ๊ะอายฮ้องใส่โทรศัพท์ธรรมดาว่าสนุกสนาน มาเจอฮ้องใส่ดนตรีสด เฮ้ย หมอลำก็ได้ ลูกทุ่งก็ดี อ๊ะอายนี่ก็ได้ โอ้ย ทุกคน จะม่วนจะมันขนาดใดเนาะ จะซาบซึ้งกินใจ เฮ็ดให้พ่อๆ แม่ๆ จนว่าฮ้องกันตามๆ ก็ให้ทุกคนไปชมคลิปนี้นำกันสาก่อนทุกคน ชมจักคราวหนึ่งแล้วจั่งมาพ้อกันในช่วงต่อไปว่าเป็นจั่งใดกันแท้ ทุกคนเชิญไปชมเลย อีหล่าก็ขอมอบผลงานเพลงนี้ให้พี่น้องที่อกหักมาใหม่ๆ นะคะ เจ็บจากคนเก่าแล้ว ก็มาถืกคนใหม่ตั๋วอีก จะเป็นเบาแซ่บเบาแซ่บเลย เฮ้ย จะเป็นว่าหนาประจำ ตั๋วด้วย ตั๋วด้วย ก็ต้องการตั๋วอย่ามาตั้งใจนะลูก จากแผลใหม่แล้วสิกลายเป็นแผลเน่า แล้วก็เป็นแผลอักเสบ ปากไม่ได้ อาย อ๊ะอาย อยากขออนุญาตกินน้ำจิ้มเขาเลยนะลูก เอาทั้งน้ำจิ้ม เอาทั้งน้ำซุปมาให้ดีบ่ มันไม่ได้ต้องกระซังตัว ไม่อยากปานนั้นติ มันอีกปานนั้นติ เรื่องสร้างน้ำเปล่าขวดหนึ่งก็ได้ คุณย่าคะ ฮะ ขออนุญาตประกาศอีกทีนะคะ เอาเลยลูก เอาเลยลูก รถหมายเลขทะเบียน อะไรคะ 6 ข ไข่ ร เรือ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  6 ข ไข่ ร เรือ 5674 นะคะ อีกรอบ เห็นบ่ทุกคน FC แฟนคลับเป็นจั่งใด ทุกคนเห็นแล้วรู้สึกว่าอ้ายมีการพัฒนาที่ดีขึ้นบ่ บ่แม่นพัฒนาที่ดีขึ้นเลย พัฒนาแบบก้าวกระโดดขั้นเลยล่ะทุกคนเอ้ย พัฒนาแบบก้าวกระโดดขั้น โดยที่ผู้ใดก็บ่คาดคิดคาดฝันว่าอ้ายจะมาถึงจุดนี้ได้ อ้ายเป็นคนหนึ่งที่มีคุณภาพสูง เป็นคนหนึ่งที่มีความรู้ความสามารถ ในวัยเพียงแต่ส่ำนี้ สามารถมัดใจ FC แฟนคลับ สามารถมัดใจแฟนๆ ได้ดีขนาดนี้ ป๊าด ต่อนี้ไป อ้ายขึ้นเวทีใด เวทีนั้นจะต้องแตกอาญะ ในฤดูกาลที่ผ่านมา เฮาก็ได้รับการการันตีมาแล้ว ในวงใหญ่ของเสียงวิหกนะ ปีที่ผ่านมานี่คือหม่องใดก็คืออาญะ อาญะ คันเสียงวิหกไปแสดง เพราะว่าฐาน FC แฟนคลับ ส่วนใหญ่แล้วก็มาจากบอสนก บอสนุ อ้าย นางเอกแพรว แล้วก็พระเอกหลายๆ คน สี่หน้าห้าคนบวกผสมปนเปกันไป แต่ว่าวงวงหนึ่งนี่ก็จะมีคนโด่งคนดังเนาะ มีคนเป็นหน้าเป็นตาอยู่ในสื่อสังคมโซเชียลก็หลายคน แต่ว่าหนึ่งในนั้นน้องอ้ายแหละคนหนึ่ง บอสนก พงศกร บอสนุ เหล่านี้เนี่ยเป็นหัวเรือใหญ่ที่ดึงฐาน FC แฟนคลับเข้ามาให้ติดตามเสียงวิหกเนาะ อันนี้คือเหตุการณ์ที่มันเกิดขึ้นในช่วงขณะที่ทำการแสดงอยู่ที่แพรวพราวหมูกระทะ ท่านผู้ชมเนาะ ก็ได้นำเสนอ นำเอามาฝากเอามาต้อน FC แฟนคลับ ทั้งฟากฝั่งเสียงวิหกก็ดี FC น้องอ้ายก็คัก แล้วก็รวมทั้งพ่อๆ แม่ๆ คนลาวอยู่ทั้งฝั่งซ้ายพี้เนาะ ที่คอยติดตาม ที่คอยฮับชมเรื่องราวการเคลื่อนไหวของน้องอ้ายกับบอสนก พงศกร FC แฟนคลับอยู่ฝั่งนี้ก็หลายเด้ บ่แม่นว่าบ่มีเด้ทุกคน หลาย เต็มอาญะเลยอยู่ทางฝั่งเวียงจันทน์นี่นะ อุดรนี่มอๆ หนึ่ง ห่างกันบ่ฮอด 100 กิโล ท่านผู้ชม สำหรับคลิปนี้ก็นำเสนอเพียงแต่ส่ำนี้เด้อ ก็ฝากทุกคนกดไลค์กดแชร์ไป ที่สำคัญก็บ่ต้องกดข้ามโฆษณา แล้วก็กดติดตามให้แน่เนาะ ขอคนละหนึ่งไลค์หนึ่งแชร์เท่านั้น บ่ขอหลายเนาะ รบกวนพี่น้องป้องปายเพียงแต่ส่ำนี้ ผู้ใดมีคำคิดคำเห็นคือแนวใดก็ส่งมาได้ทางใต้คอมเมนต์เด้อ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี